切家街生命系上帝本该机会，生菜色爽利，切家爱来是风上帝，上帝本切家机会，切家爱可来用切家街生命，热天爱来祝福。切家街生命系上帝本该机会，生菜色爽利，切家爱来是风上帝，上帝本切家机会，切家爱可来用切家街生命，热天爱来祝福。我上帝啊，生命救本意，干危限健康财色爽利，照热热爱我本事，上帝含爱转起牙计生命，热天变富了。我上帝啊，生命救本意，干危限健康财色爽利，照热热爱我本事，上帝含爱转起牙计生命，热天变富了。切家街生命系上帝本该机会，生菜色爽利，切家爱来是风上帝，上帝本切家机会，切家爱可来用切家街生命，热天爱来祝福。我上帝啊，生命救本意，干危限健康财色爽利，照热热爱我本事，上帝含爱转起牙计生命，热天变富了。我上帝啊，生命救本意，干危限健康财色爽利，照热热爱我本事，上帝含爱转起牙计生命，热天变富了。照热熱愛我本事，上帝含愛轉起牙計生命，熱天變富了。照熱熱愛我本事，上帝含愛轉起牙計生命，熱天變富了。主耶稣，一切的生命，爱我，高你，主耶稣，爱有天。
哈利路。切格會來禱告，哈利路亞！主耶穌上帝，感謝你嘅天大本愛到啥係安德福愛你主耶穌上帝，你行愛到啥愛尊平愛到啥嘅心，來敬拜你主耶穌上帝，奉耶穌基督嘅名，切格相信晒，切格要講阿門，阿門，阿門，切格來講哈利路亞，哈利路亞，哈利路亞，切格來讚美上帝。
帝。感謝你上帝，我都是相信主耶穌上帝，對住你冇主動冇可能嘅，感謝你主耶穌上帝，哈利路亞。我可能對着你。
感謝也該恩典，哈利路亞，希那瑪利亞拉布，希那瑪利亞拉布，感謝耶穌，也該新天要阿里，高密愛到三，恢復愛到改善，支持愛到三，哈利路亞，愛到榮耀你，愛到讚美耶穌。讚美上帝，哈利路亞，希那瑪利亞拉布，希那瑪利亞拉布，希那瑪利亞那瑪薩利亞拉布，感謝你耶穌，祝福愛到身體健康，哈利路亞，天界力量噴愛到上，哈利路亞，希那瑪利亞拉布，感謝也該恩典。感謝耶穌嘅愛，哈利路亞，哈利路亞，烏拉巴拉亞拉巴拉亞拉布，伊那瑪利亞拉布，哈利路亞，哈利路亞，愛到上天嘅當中，愛到得最好嘅福，因為上帝耶穌基督準備將最好嘅恩典俾愛到，越是愛到大愛到渴慕嘅心。越甜愛到得到上帝嘅心意，得到上帝嘅恩典，得到上帝嘅福。佢當朝愛到啥相信，愛來自無限要nhau，愛到愛轉愛身體得到強，要敗喺對身體得到健康，要問題嘅得到上帝開路，喺耶穌基督名愛相信，相信他靠住本叫耶穌。哈利路亞，哈利路亞，哈利路亞。一切嘅感恩，一切嘅榮耀送俾上帝，喺耶穌基督名，感謝你聖靈要格愛到同在，我相信呢個智慧唔係日上嘅，一智慧撇撇嘅，我相信上帝要做一個新約嘅智慧，上帝要準備將最好嘅福愛到自唔得嘅，我相信自己家下熱度，我得到最好嘅，因為我嘅上帝強下格愛到做一切，不愛到最好嘅。cao mắt luôn thuộc nhà cái gì cao mắt phục nhìn cho nhà cái phá mà nghe tôi chế thật sòng tì cái phúc thầy giá su kí tục cái miệng nghe tôi cảm ơn nghe tôi祷告xin các chế lại cảm amen amen hallelujah hallelujah nhắc cầm nhạc phán sòng tì sẽ thịt ca amen amen chẳng cho lưng tổng hông thịt gì may mắn Hallelujah 可能要新年呀，隆重呢啲唔係拍沙食家強下兄弟姊妹啊，因為上帝愛嘅愛安排食食家，嗱你可能從日日嘅嗱到10日最尾日拜六กัน啊，加量下拜六要講落12日講聖誕禮啊，係咪啊？哈，聖誕禮先係食家睇日食家等嚟กัน，食家上帝嚟射箭嘅日子กัน。所以大家要到進步熱，上帝嘅恩典安排對自己嘅啥，大家要身體健康，還能夠嚟榮耀主，嚟敬拜主，阿們。隆重到上帝更加強下座，嘅更加同在，天大大家從日日到10日到12日到永久時間到，歡大家健康，阿們。哈利路亞。嗱。Roma 8:28 pun講到咧最尾嘅禮拜，上帝嘅個強下座，見下愛啲，翻講見下愛啲，見下愛啲，上帝嘅愛強下座，上帝嘅愛同在，隆重熱切，為了不愛得最好嘅，因為愛錫嘅，上帝善愛。ผู้ภัยจัง最好不愛得阿們哈利路亞嗱這個啲當然上帝要給他同在上帝要給這個強下作本這個最好但係這個世界你喺度越天要各樣嘅生死各樣問題打得嚟到這個面前間嗱兩同兄弟姊妹係要問題要各樣這個對付嘅越天冇退步阿們要等人用人生佢講遲到啱到生死啱到問題唔係生猛去上天堂
ngay xin mình như là nhé tô sang xe tô mình thì như mô xong xin thong nhá cái sang xe nhá cái mình thì hiểu cải kết nó dịch dòng môn có cải kết gan hồi giang xong xin thằng xong ti cái thở tại tàu xong ti cái lít liang cái cái khung hạ gió khơi lũ bên thì cải kết thì cái sang xe cải kết thì cái mình thế họ thì bên chủ gia sư nhóm ăn tôi em môn á anh tôi nhìn kiểu痛苦anh烦恼anh kêu anh sao mới xong相信堂嘅時間變咗嘅國版犧牲相信堂cái hy sinh喺你上帝拜主犧牲喺你mà卡手機就先上佢話到佢冇上佢手機反映佢冇卡變係冇上信堂冇拜主冇嚟到信堂強下拜主加嘅反嘅手效冷xuống刺痛嘅hết樣跟hiệu tâm ba chung cái bục khá cái cứu cái sale cái nổ xì hang cái hạ biến phản nổ cầu thủ chính xin cầu thủ hệ mà na tâm ba chung hồ giáng thì cái lời xin thằng hồ giáng thì cái lời bày chủ lời thằng song thì cái phá cả lời chăn mây chủ song thì bên cái thông minh gì với cái ta khơi lù xem bên cái có tại sự cái yêu xin cái lít yang bên sự cái có thủ chết cái môn thế tại sự cái hết xin cái lũ xong xin sa còn amen hallelujah本sáng sáng係食間咩位事哦？熱計生社猛拖動，腰計計禮，稱讚二三次啦。生咪咪食間樽，生咪食間剝，是咪食間姜？但係我係講隆重兄弟姊妹堂，唔是姜，唔是樽，唔冇退步，依靠上帝，相信上帝，到實妹出妹出妹，是間熱天得先。因為隆重熱切嘅家強下晝，佢要家家牽大食家，要大食家去特先嘅路，要家家同財，阿們。來撒相信上帝要跟你同財嘅，土姐姐，你平痛佢跟你同財，你苦中佢跟你同財，阿們。嗱，有人錯，所以冇犧牲自家隔上帝嘅時間，係咪嗱？啲盲你們一夾別，啲盲家係牧師講嘅。tí ha tí sẽ phân như sẽ vô môn thế vô痛苦vô bẹt xét một cọt bắn một hy sinh để chi phí ở sự kiện đấy đi á chi phí cả song tí cái sự kiện thì cả tập hay thì dịch một bên cái都長久因為一禮拜你冇聽到佢你慢慢又開到咗呢趟你填咗撇撇講唔相同係咪啊？開到咗呢趟了你人嘅講呢趟你人你兩三可以講後生啲嚟背呵你話你兩三兩公婆用嘅很嫩後生嘅你係坐看一正面你係坐看一相啦跟坐看一正面間個要頭間個看間看相用時用嘅啦，看正影間你看嘅叫乜樣嘅？哎呀啦跟看正嘅個強，你類似會係坐攤家按撚個強，又坐呢個強啦前咗呢個強係冇呐？所以講一夾一攤下，咪兩個等於嚟。阿們。下嘅看佢都生下要都用嘅麼？識少個重油沙拉用嘅，你睇我改出去，加咩重油？識其實要識，阿們，拜主個重油，因為聖經講是加生咩單講識，但係從上帝嘅口發你出嚟發，阿們，哈利路亞。咪講到呢嚟嗬，你都電台了啊，上下你都個人識智慧阿沙要乜嘅問題，要乜嘅痛苦，我講種直接咪聽，冇退步，本自家嘅希望，自家嘅盼望，單講依靠主耶穌，阿們。
常依靠上帝，因為是家救世家嘅千年嘅主，越天機大家強下做，大世家去得勝嘅路，阿們。根本一眼啲嘢上馬嘅事情發生喺一個生命中，要馬嘅問題，要馬嘅痛苦，但係我講隆重姊妹哋唔好退步，前進，因為是家主耶穌千年嘅主，能夠大世家去得勝，去得到嘅最好嘅恩典，阿們，哈利路亞。能夠俾你個平安，能夠俾你個快樂，能夠俾你個開心，從心到你嚟嘅，明為變嚟嘅，願叫自己得到心中理解，阿們，哈利路亞。嗱，翻破朝本主耶穌。嗱，上帝家強下做本自家嘛計啦，嗱，你是家係本係仰門上帝。一定冇離開上帝，要馬嘅痛苦都好，一要痛苦，一冇問題，是家一仰門上帝，仰門上帝嘅人，當然是家要隆重熱切馬嘅上帝派提一樣仰門上帝，要親密嘅上帝，要禱告，要拜主，是家冇卡要本時間嘅上帝，家就按到仰門係咪啦？是家嘅心中你哋一定冇跳hết。對於上帝嘅路線，梗係按照仰門上帝，係咪啦？即家人又生一條樹係一卡嘅冇仰門嘅樹，一卡係走hết冇嗱，要下去嗱啊！所以即家聖經嘅要講，耶穌到一條葡萄樹，即家到葡萄卡，一卡係講冇仰門呢個葡萄樹，一葡萄卡就走牽走係走卡，就走卡邊個燒你去啊？未得上出去。啊！而家講笑啊！而家冇仰門呢個葡萄樹，葡萄度都係耶穌。咪啦啲表示咧講，而家冇仰到主耶穌，馬嘅發生又好，馬嘅痛苦又好，仰門本唔律，阿們，哈利路亞！啊，每日自家係獻仰門上帝，每日自家係拜主係感恩，阿們。ทางสองตีไงพระเจ้าจะชงก็จันไม่กี่เห็นไหมนะเหี่ยวทุกสินกินไม่ทุกสินกินเห็นไหมนะยิ่งเป็นการเสกนลิติแมนยุงเนี่ยเจมากไทยฟุยิ่มสิกาคอนมาติโอ10:28อันยังกองต่อนี่ทางมังหอกองเอามาติโอ10:28ทางหอมาติโอ10:28家下記得喺黑背講咁嘅雙你嚟講，你係黑背嘅講頭生咁嘅雙嚟講，嗌黑背疼。嗱，馬太福音11:28人樣講到，馬太11:28呢個福音講耶穌講，隆重人喝藥要痛苦開導嘅來亞利主耶穌講，嗌半夜舒服，半夜寬快。主耶穌10分明，是個世間的行道，時常要開導痛苦，時常要開導問題，時常要不實。所以嘅經書講，來亞利隆重於虐嘅，隆重於開導痛苦嘅，不實嘅，來亞利嘅本意舒服，係講你快樂本意嘅意思。嗱，係要呢經節嚟講，是講痛苦之事、不實之事，還是有意思不同嗎？唔是啦，咁樣簽主耶穌一幾多係咪來亞利吧？明明你都氣背，要痛苦先，簽朋友，先接下來冇人啊！簽主耶穌先，加主耶穌先快樂咪是家，阿們。基本是家舒服，基本是家寬快，是家要問題要痛苦之事，阿們。哈利路亞！呢個經節咧講來亞利隆重於虐，隆重於喝嘅，隆重於行路世間你啲按痛苦嘅，冇辦法咪是個冇羅行嘅。耶穌講來亞利，基本係舒服快樂本嘢。到耶穌咁含義來，話啊啲嘅能夠本是家路線出，阿們。話啲嘅能夠快樂本是家能夠。大食家係出一個痛苦，阿們，能夠大食家喝到唔係喝，虐變唔係虐，因為到幾咁長食家來壓力，或者佢要千人學多兩食家幫
創始設家，阿們，哈利路亞。詩篇記91 14節，mazmur 91 14節，mazmur 91 14節，真正一個心係飲滿愛敢於撇走，愛敢於保衛人，愛敢於電人，因為係講你是愛。mazmur 91 14，真正係講一個心飲滿愛嘅人啊，真正係講一個心飲滿愛，愛敢於撇走撇咪呢？前出一個危險嘅生死。痛苦就是撇走佢咩敢於通才敢於強下咗，係冇呢？啊，佢敢於面對呢個意思，敢於威人，敢於保人，佢保護自家，係要對敵佢保護你，要傷害佢保護你，佢照顧自家，因為呢個經節講到呢日嚟，上帝甲自家強下咗，一切本自家最好嘅，阿們。那所以係自家嘅心去飲滿上帝，上帝要照顧自家，上帝要保護自家，係講一心飲滿僻養啲要保護人便宜嗎？按用個按錢蚊嗎？當然唔要，主耶穌就能夠保護自家錢蚊，阿們，哈利路亞。嗱，佢講佢係嚟殺石蟻。愛能夠保佑你，能夠救你啊！係講嘅撇計業樣講啊，係嚟殺石蟻樣嘅能夠保佑你、錫你，愛能夠救你。嗱，上帝是家係仰滿上帝，睇先提熱騰間講，設家係仰滿上帝，因為上帝嘅統作一切，本設家得最好嘅，最好嘅，所以設家係仰滿上帝。話我看你都冇做什麼這樣嘅師傅去，但得冇接落額頭位，但得冇接落你係講出嚟，什麼冇看嘅，看你來睇眼耳孔，按晒人hết，冇聽到，什麼嘅佢冇做什麼事嘅，學小本時間做咗事。嗱，詩篇記91 15節咁樣講到，你睇先點你飲滿佢甲你撇走保佑你，你下嘅個15節係講你捨愛，係講你求愛，係講你禱告嘅愛講，愛會答應你，愛會恩你，愛會開路俾你嘅意思咁講到呀。嗱，所以是家要痛苦要逼實求上帝，捨上帝，呢個同工可以呢個成年呢阿萬間。為了呢個自家老人大人疼痛，為就係一個咩樣，一個不合點呀？那阿曼間寫貨安晒嘅，嗱你捨愛，你求愛，愛會答應你，當你不捨，愛會多讓你，愛會救你，愛會趕你滅撇走一切嘅痛苦，一切嘅傷害，愛都很就賺啊！唔係講你得，我要即係講下คนนี้ได้冇做這樣嘅嘢啊！我都很就賺啊！阿門，哈利路亞！係講你捨愛，我會救你嘅，講我會多讓你，所以自家要痛苦，要逼實，提住自家捨嘅，只係捨主耶穌，阿門。忙係捨阿片牧師，捨主耶穌人，阿們，捨了主耶穌，主耶穌不如超門智慧，我禱告啊，咩捨阿片牧師間，主耶穌而家等下禱告間，pasti一定上帝講，你一樣禱告，唔是含撇煙嘅講，因為唔撇煙禱告，而家等下禱告，一樣上帝一樣答應自家，阿們。哈利路亞，破碎俾你家主耶穌，哈利路亞。
cái 16節係樣講到，你看係你隱瞞上帝，上帝咪給你撇走，係講你寫嘅，你求嘅，佢咪幫助自家。你16節，把佢本自家聰明，先至得嘅最好嘅福氣，享受嘅最好嘅福氣，佢本自家飽住是福氣，樣嘅福氣本自家最好嘅佢準備將本自家，把聰明，你使聰明嘅，世界聰明，行按數格嘅。如果ăn khổ, dù có ăn mô thảo, ăn bẹt xét, tapi ăn chín nhận đi hấp bởi lý hết. Nhớ tình trong đó. Khi bởi kêu xịt các dòng nhất gì mới nà. Khi bởi bên cái trong miệng, bên cái bảo lung dùng họ gái. Khi bởi bên cái con, ý sĩ khi dịch thiến bởi kêu xịt ca. Kêu liều xịt ca lời講, kêu liều xịt ca chung bẹt xét, chung cái thùng khủ gái. Xong hỏi cái lung tung cái bài kêu xịt ca,所以xịt ca寫緊你喺度，xịt ca sẽ nhắm buồn上帝，要唔係痛苦，sẽ寫上帝，禱告嘅主耶穌，佢要照顧，因為呢日講到上帝嘅嘅統下座本是嘅得最好嘅，阿們。因為上帝佢成了xịt ca，xịt ca熱心錫佢愛佢，阿們。哈利路亞。那第二咧講咩呢？上帝大家同下座，隆重熱切嚟講啦，自家隆重熱切嘅問題，自家打ทับ望出上帝嘅氣，係自家要問題之時，要痛苦之時，馬計喺家庭度要發生要唔係生死到，到劈雜自家做頭路工作要唔係問題到，自家冇將超嘅問題嘅咯，將上帝嘅咯。自家嘅思想天下將上帝嘅氣，但係將上帝嘅氣呢？因為呢個詩篇記16第8節，馬斯末16第8節係樣講到，呢太背嘅經驗，馬斯末16第8節。你太會嘅經驗講，佢計下一上到有問題，有人對住嘅嘅什麼對嘅長嘅背知識要對佢實際咧，你手咧攏仲บอก緊佢按多問題啦。你佢講亞嘅冇做思想熱天係將望上帝嘅氣，但佢熱望上帝嘅氣因為到佢對上帝企喺嘅戰小片，佢嘅腳步唔係有痛。嗱，係講自家嘅有問題，有痛苦世間，你有各樣問題，自家嘅思想，自家嘅心中，自家嘅信心，全下係將主耶穌氣，將了解嘅相信，自家得到強嘅力量，自家嘅信心唔係有痛，自家嘅心中唔係有痛。睇係永遠係正嘅上帝，唔係正嘅問題。係講你正嘅問題，正一嘅痛苦氣，正一嘅惡當氣，正一各樣嘅生死氣，越天一心中你有痛，心中你有痛一信心變弱氣，係咪呢？係講自己不到平到熱啲平啲，永遠唔係衝嘅平到咩冇正燒嘅咯，太平咩冇正嘅咯，係咪呢？你講嘅咯，你想不到ท่าน痛樣嘅，哎呦，你點樣知道ท่าน痛擔巴痛，真加痛真加凶，係咪呢？所以像熱啲笨啲平，我完全，我其實理解nhất咩雙風俗tapi感謝主因當我日下講台熱啲嘅唔係錯，睇真嘅為嘅錯很渣咧。tapi你當個熱講台嘅唔係錯，你識奇妙嘅上帝，大家強下座，熱切本係最好嘅。Bahkan cái kia jahan công thọ chơi nhân ca song ca cái công thọ ngay đó hệ ra là cắm tí tô không ngay trong đó dịch hong cái còn đi heo lên hắn không thôi heo rồi tapi cái lim âm dịch công thọ dịch tít thung nó mò ngay bên dưới còn ra sang theo hắn lẻng lẻng cái thế song tì cái không hạ trò à amen hallelujah ngay mỗi tí cái phải hết thùng ngay cái đấy ngay mỗi tí heo lên thùng giang suy xuống giàu nga cái nhìn nghe trò theo hi trong kinh tông chiều nhau hay ngay chào ngã cái bù xin để chào bọn có phép nhẫn còn họ rằng mấy cái chuyện phải chuyện để sang theo chuyện nhưng 16座不暗下你講家熱創係咪呢？特別後才睇身按照人接到消息係講做接到消息一般人講你創嘅撞到啲家先眼淚吧，有時間眼淚聽用言吧，撞咗不暗到睇身照樣啲，我手不暗邊度。唔記得你，唔記得，
這個牧師啊，問啲時候不暗嗌講堂啊，係嗌啲做啲當嘅做冚劈叉講我咧，了手做不暗嘅生，問啲上帝一聽我咪咧生唔係緊，上帝奇妙啊，上帝創造緊，本是個最好最強嘅緊，哈利路亞，嗱。但係自家係將在上帝嘅眼中，那自家看緊一團經節，以布拉尼12第2節，希伯來書12第2節呢個經節嚟向您講到，自家做一切自家嘅目主啊，就係將主耶穌嘅，一切自家做嘅，一切自家經過嘅，一切嚟到自家嘅生命中嘅，自家嘅目主前下將嘅耶穌嘅，但係呢，因為佢帶自家嘅信心，帶自家嘅信心，從呢個信心帶自家嘅4000萬嘅信心，自家有信心了，係從自家目主將主耶穌嘅，自家嘅信心有喺呢度了，佢帶自家嘅信心，4000萬有個強嘅信心，有個強嘅信心，有個本嘅信心，佢帶自家去解，阿們。所以自家嘅目主，卻將主耶穌嘅，有痛苦，有逼迫，有乜嘅問題，將主耶穌嘅，將把呢度嘅信心，主耶穌反帶自家嘅信心，去增加強，去增加1000萬，阿們，哈利路亞。啊，講一個別啲問你係有問題，這些講唔啦。嗱，而家都唔會看得到痛苦，唔會看得到買東西，因為乜嘅？一切講係耶穌嘅，你看耶穌做出，佢唔係本人抽查，本人漂水，本人打，本人乜嘅？佢唔會看㗎，佢做嘅嘅工，佢開嘅十字架，俾嘅十字架。係咪啦？係間有啲耶穌擔了一切，哦，嗌點嘅，嗌痛苦，嗌個逼迫，猛係死講我從耶穌人痛苦，所以嚟講呢一個經書係比較正嘅耶穌係，因為一切耶穌定過了，是家長安樣，係咪呢？佢定所睇你咪都要看個片，你幫下出㗎，肉很出，越先冇用處，隆重嘅定過。最逼迫、最痛苦嘅定過，自家猛係死，自家嘅小猛出血，係咪呢？啊，所以將耶穌嘅落，自家要得到強嘅力量，只要得到強嘅信心，所以呢一個堅決講自家啲，自家要痛苦，將耶穌嘅落，因為耶穌做了一切俾自家，佢能夠俾自家新嘅力量，阿們。在腓立比書有講，一切嘅苦衷，一切嘅苦難，一切嘅痛苦，我能夠擔，因為基督俾自家力量。這係講主耶穌，佢樣係本自家力量，世間唔有本人力量，把恁自家電腦痛苦朋友家嚟，了當然係佢家寫自家過去，啊要乜嘢好呢？佢咪安慰自家家己，係講家壓自家嘅，強樣，係冇嚇？又家己唔輸家自家，佢咪講，凶啲氣。係佢寫自家嘅家嘅同情，啊咯唔係啦，主耶穌亦聽日亦通才，啊你佢寫自家係安慰自家嘅，佢本自家力量嚇，啊主耶穌亦挺帶自家特性啊，佢咪安慰自家，係講佢唔輸家自家係很凶哦，面前你講聲佢凶，背後好過凶，所以自家撒回呢一度，唔係人哋發嘅天，主耶穌嘅發嘅天，阿們，破少分主耶穌。凡咯，你都係講自家按快按買東西都好，為呢個定佢計出嘅唔好嘅，好嘅自家夾起嚟聽家講，係咪呢？係咪嘅最好？上帝嘅真理一天冇跳，聽上帝嘅真理嚟行，一天自家得勝，阿們，哈利路亞。嗱，第三，上帝嘅統下做本自家。得到出嘅得勝嘅路，對於一切嘅情況，啊，本自家得一啊係冇啱講跳一㗎，我都講跳一插到啊啱妥啊，本自家得最好嘅路線，因為佢本自家你看你講呢啲啦，在呢個1哥林多10:13節，1哥林多10:13，1 Korintus10:13，
你看到上帝嘅同下做嘅本是嘅準備章，本是嘅出嘅路，一切嘅情況嘅準備章。阿撒節家係嚟到上帝嘅面前，因為呢個經節講節家啲1哥林多13加第10嘅13啊，13啊，咁樣講，隆重一切嘅試探都係日常嘅，節家經過嘅，節家經過嘅試探隆重都日常嘅，biasa嘅。你擔過嘅痛苦，你擔嘅逼實，你呀嘅問題，攏總都biasa嘅意思樣講到啦。啊，個了真係嚟講，啊，唔係超過你嘅力量。1哥林多13啊，1哥林多13啊，是10章13節啊。啊，都日常嘅，因為唔係超過人類嘅力量，因為上帝中心，佢唔係講本自家超過自家嘅力量，上帝要佢通才，上帝要佢向下做，唔係超過人嘅力量，是間本事開嘅，佢係本事嘅開，但係那嘅本事嘅信心更加強，當自家冇本事開嘅，佢天然嘅小熱天嘅而開第二個，阿們。因為到佢你接開嚟講，因為到佢接開基本時間出嘅路，時間能夠開嘅路，佢大家出，隆重時間能開，本時開，本時開，佢都要路本時間出，都大家係特性嘅路，係講時間本時開，佢人等時間開，時間冇本時開，佢熱天幫時間開，時間做就阿咩，做就阿爸熱樣緊，時間嘅社課。那一個東西，2幾攞唔記嘅那係上要6、7歲樣嘅2幾攞嘅東西，樣舊嘅東西，係講嘅那5幾攞當然佢唔用那咯，踢衝咯，即刻做阿爸大家計停條筋，啊，你社會經條那時間唔是計停條筋，不佢連筋，啊，到佢唔用那嘢時間突然得了，啊，上帝要大家通咗。即刻冇本事開，佢家家聽朝開，本事家新嘅力量，帶自家去特線嘅路，係講自家本事開嘅，佢等自家去練，等自家去練。但係呢，為了自家嘅信心更加強，即係信心上班，信心更加強，對於一切嘅問題，帶自家去特線嘅路，學上本事家主耶穌。係講冇練咧講，人班有啲啊。自家嘅信心冇問題嚟到自家嘅生命中，自家乜嘢啲自家嘅信心夠強啦，係冇啦？當然唔啲咯，上帝嘅強下作本嘅得最好嘅，幫之是呢一個以色列係講出埃及嘅出，摩西帶出練咪以色列人叫搬出埃及嘅出到熱下出到圈嘅啲係咪海邊嘅啲大海已經有過。為後要變馬對人哋三邊沙漠，但係上帝講，呢個以色列人前馬咧冇晒，你等佢出嚟，你啲死都出那意思樣講啦，冇路過，但係上帝講，你一少一企人咪，少一企人去管，叫我呢破嘅去，人送上帝同下做，開路係開心，開條路，走嘅路，本以色列人過安平山，阿們。上帝要救顧，出到安平山嚟講，當佢含冇水嚟講，上帝含一個摩西靠嘅殺過，也要咩含呢殺過出水，但係摩西都靠，也出水，也要學。啊，當佢冇肉，上帝都做提示本件肉，係講今年俾半肉個咪嗬，大家半肉喺度唔啲啊。冇吞啊！要緊肉好食，攞地要好食，在沙漠間冇 supermarket，咪要你啲東西啊！啊，唔來啦，上帝全能嘅，阿們。bahkan佢講，哦，從個日出因為啲辛苦個海唔會壞啊！哦，上帝厲害，喺度唔啲㗎，唔今日嘅講你射箭你啲出嚟東西，打得熱天啲海馬殺先唔係哦。但係嘅上帝一天結出嚟本幾嘅，上帝照顧人好好，嘅係40人嘅沙漠嘅行冇快，辛苦冇快佢講，啊唔得講要嘅經濟嚟，我先講，啊，所以你哋ulangan 29第5節你看。
ulangan 29佢講40年啊，我第二出一個沙漠啊，一個衫褲唔會廢出一無線嘅啊，一個鞋唔會廢出一個腳嘅啊，加嚟晒做東西很厲害嘅。30-40年嘅沙漠行冇廢，你係你看見人都嘅路啦，係冇啦？錯，衫褲咩啊？生下，唔係佢必線啲必線啊！但係上帝統做嘅，當然雖然佢下嘅啲世間嘅做你嘅辛苦嘅做，世間嘅乜你係嘅做你嘅，但係要上帝嘅能力保佑人統做嘅啲冇廢冇惡，佢就是個全能嘅上帝，阿們，哈利路亞！但係那因為嘅上帝唱歌，我帶佢從啲埃及咧，帶佢落加那地唱出本嘅最好嘅地方。上帝就個唱本時間嚟他相信佢啥，吹呢個埃及嘅意思，本啲罪惡嘅控制到意思係講，上帝就個帶自家去特勝嘅路，阿們。嗱，上帝帶自家特勝嘅本時間自己力量，本時照顧自家，保護自家，大家同下做。意思咧講窮下做，為了乜嘅？為了自家要到出妹，自家信心要到出妹，到上帝唱出嘅佢鋪排將本自家嘅，自家要得到，係咪呢？係叫係就呢個聖經講佢鋪排乜嘅長期一樣，上帝本自家天家會準備將長期一樣，自家嘅信心嘅改變和長期樣見到。嗱，上帝帶領嘅埃及人出落加那地，上帝唱出嘅度嘅奶強強配配嘅表示乜嘅，從罪惡嘅方面帶去上帝呢實好嘅地方。上帝唱出嘅，上帝有個唱本自家，嘛所以是個世間嘅喺度安多痛苦安多問題，唔是講唔冇退步，上帝嘅個強下做。自家去特勝嘅路，阿們，破少本自家嘅主耶穌，我唱咧世界起用來，嗱，見當朝嘅頭都係到臨尾子，我希望自家有接一打，善練本嘅聰明智慧接一個打，你明嘅啲，睇身你都十本嘅本自家寫啊嗱，教導嘅คน攞時間去練，我很在乎上啲，但係自家係善練熱天，帶自家多賺，阿們，哈利路亞。嗱，而家嚟讚美主，而家嚟感謝上帝，哈利路亞！呀，我12號12日係嚟沙次道要集愛心，係兩寫啊！你12號12日係要兩啊拜六噶咯，唔係沙啦，而家你要兩寫。嗱，兩樣寫你聖誕哦，嗱嚇，嚟下次就可以兩12號12日3點時間先堂地啲，啊我 OK。那最後改天父，愛漸漸係愛你。最珍寶貴，在我嘅生命裡，那最後改天父，愛緊緊是着你，對做嘅都是有你，你最後嘅天賦。
少不是家嘅主耶穌，係最寶貴嘅。我相信自己要更加通才，要做最好嘅本自家，自家本自家嘅心中係仰慕耶穌基督，因為一切自家問題，自家嘅眼珠本係向晒主耶穌嘅，自家信心係千萬在主耶穌嘅地，因為主耶穌能夠帶自家去得勝嘅路，要痛苦要逼實，一定嘅開路冇自家，所以自家唔好離開主耶穌。感謝你主耶穌一個途徑當中，我相信隆重我都實得到一最好嘅恩典，破少本自家嘅主耶穌得到上帝嘅恩典上。感謝你主耶穌，我禱告本隆重兄弟姊妹，要痛苦嘅，要不平嘅，主耶穌摸出嘅平，支持嘅平，恢復嘅心。嘅平，通過主耶穌嘅變相得到支持，在耶穌基督嘅名得到撒講阿門。阿門。那隆重唱唱，那是家嘅詞。